난 니가 웃을 때면 나도 행복해 난 니가 슬플 때면 내 두 눈도 쳤는걸 이 세상 하나뿐인 my friend 나의 기쁨 나의 영혼 그런 소중함을 지켜낼게 아 아깝다 준호 씨 오늘 댄스에 있는 것 같다는 기분이 좋습니다 좋아요! 안녕하세요 오늘 인기가 열려있는데 소중함이 아... 완전히 더워진다 드디어는 매우 부려 재밌어요 내 삶의 선물이야 I'm a friend, I'm a friend 나의 보섬, 나의 기적 그만큼 감사함을 지켜갈게 하늘에 또 한 번 땡쇠해 사랑해 친구야 한 두 손 잡고 믿음 하나면 어떤 일을 떠나게 두렵지 않은걸 우정이란 말 어색하지만 우리를 위해서 오늘 굉장히 뭐 뜻깊은 하루였어요 너무 즐거웠고 너무 감사합니다 앞으로 또 이렇게 좋은 일이 생겼으면 좋겠습니다 경홍씨의 말씀을 드리면서 오늘 요리는 여기까지 하죠 아아 네, 팬사인회가 끝났습니다 양아씨는 너무 좋습니다 1,2,3 감사합니다 감사합니다 우리 빛 안녕히 가세요 즐거웠어요